¡Bendita la madre que te tuvo y te crió! Más bien benditos los que escuchan la palabra de Dios y la obedecen. Señor, enséñanos a orar como Juan enseñó a sus discípulos. Cuando oren, digan: Padre nuestro que estás en el cielo, santificado sea tu nombre. Venga tu reino. Hágase tu voluntad en la tierra así como en el cielo. Danos el pan de cada día. Perdona nuestros pecados, así como nosotros perdonamos a los que nos ofenden. No nos dejes caer en tentación y líbranos del mal. Hace muchos años, los profetas escribieron en las Escrituras que Dios enviaría al Mesías a salvar a los pecadores y a reconciliarlos con Dios. La vida de Jesús muestra que Él es ciertamente el Salvador que Dios prometió enviar a este mundo. Un profeta llamado Isaías escribió: «Una virgen concebirá y dará a luz un hijo». Y así sucedió. Dios, con su poder, hizo que María, cuando aún era virgen, concibiera y diera a luz a Jesús. Como fue escrito en las Escrituras, el milagro de su nacimiento fue la señal de Dios de que este era el Mesías, a quien Dios llama su Hijo. Cuando la gente vio a Jesús, vieron la naturaleza y el poder de Dios. Él sanó a la gente y perdonó sus pecados, y les prometió un lugar en su reino eterno. Jesús sacrificó su vida y sufrió el castigo por toda la humanidad. Después resucitó, mostrando que su poder es más grande que el poder de la muerte. Jesús, el Mesías, dijo: «Tengo poder para dar mi vida y para volverla a tomar». La vida de Jesús cumplió con los escritos de los profetas y confirmó que la palabra de Dios es perfecta y eterna, tal como lo dijeron los profetas. Jesús es la palabra de Dios. En Jesús, Dios se revela a sí mismo a la gente de este mundo. Jesús vino a darnos vida en abundancia, tal como fue cuando Dios creó al primer hombre y a la primera mujer. Pero ellos no confiaron en Dios y desobedecieron su mandato. Este acto vergonzoso los separó de Dios. En las Escrituras está escrito: «Todos los seres humanos han pecado, y el resultado del pecado es la muerte». La gente que ha pecado no puede tener comunión con Dios. Pero así como Dios proveyó un carnero para morir en lugar del hijo de Abraham, así Dios envió a Jesús a morir en lugar de los descendientes de Abraham. Hizo esto para que aquellos que crean y confíen en Jesús puedan entrar a la presencia de Dios. Así que aquellos que sigan a Jesús escaparán del castigo del infierno y vivirán con Dios para siempre. Cuando Jesús resucitó de entre los muertos, le dijo a sus seguidores: «La gente declarará en mi nombre a todas las naciones que Dios perdona los pecados de aquellos que se arrepienten y vuelven a Dios». Jesús también dijo que enviaría al Espíritu Santo de Dios para estar con sus seguidores, para mostrarles la verdad y para darles poder para seguir el camino de Dios. Cuando la mujer pecadora se arrepintió y comenzó a seguir a Jesús, Él le dijo: «Tus pecados te son perdonados. Tu fe en mí te ha salvado». Jesús dijo que cuando la gente realmente ama a Dios, esto es evidencia de que Dios ha perdonado sus pecados. Jesús, el Mesías, llama a la gente a seguirle. Aquellos que decidan ser seguidores de Jesús pueden comenzar a tener comunión con Él diciendo palabras como estas: «Dios, tú eres justo.
gracias por amarme. Lamento haber desobedecido tus mandatos y lamento haber pecado contra ti. Te doy gracias por enviar a Jesús a morir en la cruz en mi lugar y gracias porque resucitó de los muertos. Te doy gracias porque Él sufrió el castigo por los pecados que yo he cometido. Quiero seguir tu camino y acepto a Jesús como mi Salvador y Señor. Te doy gracias porque has perdonado mis pecados y has abierto el camino para que yo pueda un día estar contigo para siempre en tu reino. Te pido que me des tu Espíritu Santo para que esté conmigo y para que me guíe. Te pido que me dé poder para amarte con todo mi corazón y para vivir una vida que te agrade. Y que toda la gente te alabe en todas partes del mundo. Amén. Jesús dijo de sus seguidores: mis ovejas oyen mi voz, y yo las conozco, y me siguen. Los seguidores de Jesús se reúnen, le hablan a Él todos los días. Estudian sus palabras en las Escrituras, buscan seguir su ejemplo y les hablan a otros de Él. Jesús los guía y los fortalece a través del poder del Espíritu Santo de Dios, quien vive en su corazón. Recuerdan que Jesús les dijo a sus seguidores antes de ascender en una nube a su trono en el cielo: Dios me ha dado autoridad en el cielo y en la tierra. Estén seguros de esto. Estoy con ustedes siempre, hasta el fin del mundo. คนที่ฟังพระธรรมของพระเจ้าและถือศึกษาพระธรรมนั้นก็เป็นสุขหลายกว่า สอนพวกน้อยให้อ้อนวอนแด่เหมือนอย่างโยฮันได้สอนลูกศิษย์ของเพิ่นเมื่อพวกท่านอธิษฐานจงกล่าวดังนี้ว่าข้าแด่พระบิดาขอให้พระนามของพระองค์เป็นที่เคารพบูชาขอให้อาณาจักรของพระองค์มาตั้งอยู่ขอโปรดอาหารประจำวันให้ข้าพระองค์ทุกๆวันโปรดยกบาปของข้าพระองค์เหมือนข้าพระองค์ยกบาปทุกคนที่เฮ็ดผิดต่อข้าพระองค์นั้นขออย่าพาข้าพระองค์เข้าไปในการทดลองแต่ขอทรงโปรดให้พ้นจากการสัวร้าย นานมาแล้วผู้ประกาศพระธรรมได้เขียนไว้ในพระคัมภีร์ว่าพระเจ้าจะทรงพระเมสสิอาห์มาซอยพวกคนบาปให้พ้นและนำพวกเขาให้คืนดีกับพระเจ้าชีวิตจริงของพระเยซูสำแดงให้เห็นว่าพระองค์ทรงเป็นพระผู้ซอยให้พ้นของโลกอย่างแท้จริงผู้ประกาศพระธรรมเอสยาห์เขียนไว้ว่ายิ่งผมมาจะลีคนหนึ่งจะตั้งครรภ์และเกิดบุตรชายและก็เกิดขึ้นดังนั้นด้วยฤทธานุภาพของพระองค์พระเจ้าทรงเฮ็ดให้มารีอาห์ยิ่งผมมาจะลีตั้งครรภ์และกำเนิดพระเยซู ดังที่เขียนไว้ในพระคัมภีร์การอัศจรรย์เรื่องการประสูติของพระองค์เป็นหมายสำคัญว่าพระกุมารนี่คือพระเมสสิอาห์ผู้ที่พระเจ้าทรงเอิ้นว่าพระบุตรของพระองค์เมื่อผู้คนเบิ่งเห็นพระเยซูพวกเขาก็เห็นธรรมชาติและฤทธานุภาพของพระเจ้าพระองค์ทรงปิ่นปัวและให้อภัยความบาปของประชาชนพร้อมทรงสัญญาว่าจะให้สถานที่ในอาณาจักรนิรันดร์ของพระองค์แก่พวกเขาพระเยซูทรงสละชีวิตของพระองค์อย่างทรมานเพื่อรับโทษแทนมนุษย์ชาติ และพระองค์ทรงคืนพระชนแสดงให้เห็นว่าฤทธานุภาพของพระองค์ยิ่งใหญ่กว่าอำนาจแห่งความตายพระเยซูผู้ทรงเป็นพระเมสสิอาห์กล่าวว่าพระมีอำนาจที่จะสละชีวิตของเฮาและอำนาจที่จะรับชีวิตคืนมาอีกชีวิตพระองค์เป็นไปตามผู้ประกาศพระธรรมได้เขียนไว้ว่าชีวิตของพระเมสสิอาห์เป็นอย่างใดชีวิตของพระเยซูย่ำว่าพระธรรมอันศักดิ์สิทธิ์ของพระเจ้าเป็นจริงและบ่เปลี่ยนแปลงความจริงพระเยซูทรงเป็นพระธรรมของพระเจ้า ในพระเยซูพระเจ้าทรงสำแดงพระองค์แก่ผู้คนในโลกนี้พระเยซูกล่าวว่าฟ้าและดินจะล่วงพ้นไปแต่ถ้อยคำของเฮาจะบ่ล่วงพ้นไปจักเทื่อในปฐมกาล
พระเจ้าทรงสร้างชายและหญิงเพื่อให้พวกเขาได้อยู่อย่างเป็นสุขจำพอพระพักพระองค์แต่พวกเขาบ่วางใจในพระเจ้าและบ่เชื่อฟังคำบัญชาของพระองค์การเฮ็ดที่น่าอับอายนี้ให้พวกเขาถูกแยกออกจากพระเจ้าในพระคัมภีร์เขียนไว้ว่ามนุษย์ทุกคนเฮ็ดบาปและผลของความบาปคือความตายคนที่เฮ็ดบาปบ่สามารถมีชีวิตในความสัมพันธ์กับพระเจ้าได้ดังที่พระเจ้าทรงจัดเตรียมแก้ให้ตายแทนลูกชายของอับราฮัมพระเจ้าทรงส่งพระเยซูให้มาตายแทนลูกหลานของอาดามพระองค์ทรงกระทำเช่นนี้เพื่อให้ผู้ที่เชื่อวางใจในพระองค์จะได้เข้ามาสู่เบื้องพระพักตร์พระเจ้าเปโตรกล่าวว่าพระเยซูทรงเป็นผู้นั้นที่พวกผู้ประกาศพระธรรมทุกคนกล่าวถึงว่าพระเจ้าทรงให้อภัยความบาปของทุกคนที่เชื่อในพระองค์ดังนั้นผู้ที่ติดตามพระเยซูจะหนีพ้นจากการลงโทษและอยู่กับพระเจ้าตลอดไปเป็นนิจเมื่อพระเยซูทรงเป็นขึ้นมาจากความตายพงกล่าวกับผู้ติดตามพระองค์ว่าผู้คนจะประกาศในนามของเฮาแก่ชนทุกชาติว่าพระเจ้าทรงให้อภัยความบาปของบรรดาผู้ที่กลับใจและหันมาหาพระองค์พระเยซูกล่าวว่าพระองค์จะทรงพระวิญญาณบริสุทธิ์ให้มาอยู่กับบรรดาผู้ที่ติดตามพระองค์เพื่อสำแดงให้พวกเขาเห็นความจริงและโปรดประทานฤทธิ์อำนาจเพื่อติดตามทางของพระเจ้าเมื่อหญิงที่เป็นคนบาปกลับใจจากความบาปของนางและเริ่มติดตามพระเยซูพระเยซูกล่าวกับนางว่าบาปของเจ้าได้รับการอภัยแล้วเจ้าพ้นเพราะเจ้าได้วางใจในเฮาพระเยซูกล่าวว่าเมื่อประชาชนหักพระเจ้าอย่างแท้จริงนั่นเป็นหลักฐานว่าพระเจ้าได้อภัยความบาปของพวกเขาแล้วพระเยซูผู้เป็นพระเมสสิยาห์ทรงเอื้อนให้คนที่ตามพระองค์เมื่อโจรอยู่ถึงไม้กางแขนเชื่อในพระเยซูและขอให้พระองค์ซอยให้พ้นพระเยซูกล่าวว่าวันนี้เจ้าจะอยู่กับเฮาในเมืองสุขเสริมคนเหล่านั้นที่ตัดสินใจติดตามพระเยซูอาจจะเริ่มต้นความสัมพันธ์ของเขากับพระองค์โดยใช้ถ้อยคำทำนองนี้พระบิดาเจ้าพระองค์ทรงชอบธรรมลูกขอบพระคุณพระองค์ที่ทรงรักลูกลูกเสียใจที่โบเสือฟังพระบัญชาของพระองค์และเฮ็ดบาปต่อพระองค์ขอบพระคุณพระองค์ที่ทรงพระเยซูมาตายทั้งไม้กางเขนแทนบาปลูกและพระองค์ทรงเป็นคืนมาจากความตายลูกขอบพระคุณพระองค์ที่ทรงทนถูกทรมานหับความบาปที่ลูกได้กระทำลูกปรารถนาที่จะติดตามทางของพระองค์และรับเอาพระเยซูเป็นพระผู้ซอยให้พ้นและเป็นองค์พระผู้เป็นเจ้าของลูกลูกขอบพระคุณพระองค์ที่ทรงอภัยความบาปของลูกและทรงเปิดทางสำหรับลูกให้เข้ามาและได้อยู่กับพระองค์ตลอดไปเป็นนิจในอาณาจักรของพระองค์ลูกทูลขอให้พระองค์โปรดประทานพระวิญญาณบริสุทธิ์มาสถิตกับลูกและสำแดงทางของพระองค์แก่ลูกขอโปรดประทานฤทธิ์อำนาจที่จะรักพระองค์ด้วยสุดใจที่จะดำเนินชีวิตที่พอพระทัยพระองค์ให้แก่ลูกและขอให้คนสรรเสริญพระองค์ทุกแห่งหนในโลกนี้อาเมนพระเยซูกล่าวกับผู้ติดตามพระองค์ว่าแก่เฮาก็ยินเสียงของเฮาเฮาฮู้จักแก่นั้นและเขาก็ติดตามเฮามาผู้ติดตามพระเยซูพบปะกับคนอื่นๆที่รักพระองค์พวกเขาเว้ากับพงในแต่ละวันพวกเขาศึกษาคำสอนของพงในพระคัมภีร์เขาเฮ็ดตามแบบอย่างของพระองค์และเขาบอกคนอื่นเกี่ยวกับพระองค์พระเยซูแนะนำและเสริมกำลังเขาโดยฤทธิ์เดชพระวิญญาณของพระเจ้าผู้ทรงสถิตอยู่ในใจเขาเขาถือสิ่งที่พระเยซูได้สอนไว้ในใจเมื่อพระองค์เสด็จสู่บัลลังก์ของพระองค์ในสวรรค์พระเจ้าทรงมอบฤทธานุภาพทั้งสิ้นในสวรรค์และในโลกไว้กับเขาแล้วจงแน่ใจเถิดว่าเฮาอยู่กับเจ้าเสมอไปจนกว่าจะสิ้นยุค